มื้อนี้ก็เป็นมื้อจบมื้อดี มื้อวันเกิดของครูบาทักษิณ ทั้งญาติโยมแม่ออก โยมเมียเพิ่น แล้วกะโยมรักสกุลลักษณ์สารวัตร โยมวุฒิชัย โยมป้ามะขามหวาน ก็พากันเฮ็ดหมูกระทะมาลงเพลได้พี่น้องเอ้ย ทั้งหมูกระทะ ทั้งของหวานของคาว ผลหมากรากไม้มาถวายพระมื้อนี้ โอ้ย พร้อมหน้าพร้อมตา เอ้า มารับส่วนบุญส่วนกุศลนำกันเด้อ มื้อนี้กะวันเกิดของครูบาทักษิณ เอ้า ให้บวชโดนๆ ได้ ให้ได้จัก 3 พรรษานี่ เอ้า รับพรบาดนี้ สาธุ เจริญเจริญเด้อโยมวุฒิ ใส่แต่ผักกินกับหลังนะ สิเปื่อย เนี่ยคนบ่มักผักเนาะ เขาเจ้าเอาแต่ก้อนน่ะเบิ่ง อีอาพ่อเพิ่นพากันสานข้าว ซุมเฮาก็พากันถ่าผ้าถอยได้บัดนี้